హైదరాబాద్ నుంచి విజయవాడకు పోతున్న ఉల్లిగడ్డల లారీ ఒకటి నార్కటపల్లి కాడ కంట్రోల్ కాక ఇంత బోర్ల పడ్డదట. చుట్టుముట్టు రోడ్డు దగ్గరలో ఉన్న పబ్లిక్ బండ్ల మీద పోయేటోళ్ళంతా బండ్ల ఆపుకొని మరి లారీలో ఉన్న ఉల్లిగడ్డల బస్తాలు మొత్తం ఎత్తుకపోయే పని పెట్టుకున్నారట. అగో చూడుండ్రి మళ్ళా దొరుకుతాయో లేవో అన్నట్టు ఒక్కొక్కరు మొత్తం సంచులకు సంచులే ఎత్తుకపోతుర్రు. సంచులు లేవకున్నా కూడా బల్మీటికి ఇద్దరు కలిసి లావట్టుకొని ఎట్లా పోతుర్రో చూడుర్రి. షిషి చూసినారులా పబ్లిక్ సల్లగుండా ఎంతకు ఎత్తుకున్నారు. ఉదికు లారీ బోల్రా పడ్డది. మరి డ్రైవర్ క్లీనర్లకు దెబ్బలు దాకినాయా, వాళ్ళ పానాలు మంచిగానే ఉన్నాయా అని అరుచుకోకుండా దొరికిందే సందన్నట్టు ఇట్లా మళ్ళెప్పుడు దొరకాయన్నట్టు అగడబడ్డ పోషమ్మ మొగని మింగ చూసినట్టు ఉల్లిగడ్డ బస్తాలు ఏం లేకుండా మాయం చేసిరట. కానీ అదే తావుల కోడెరువులారో గొర్రెల ఎరువులారో ఏ పెండలారో బోల్రా పడితే బస్తాలకు బస్తాలు భుజాల మీద పెట్టుకొని ఎత్తుకపోయేటోలేనా. ఏం డ్రైవరం ఏడ తావులేనట్టు లారీని ఈడనే బోర్లేసి అడ్డమైన వాసన మాకు పెట్టిపాయని ముక్కులు మూసుకొని ఆడికెళ్ళి ఓకపోదరా అంటుర్రు ఏ ముచ్చటిన్నోళ్ళు.